สวัสดีครับพี่น้องครับ มาแล้ว มาแล้ว มื้อคืนเนี่ยน้องชายหล่าเอาปลาไหลมาให้ อาจารย์บูดเป็นคนจัดการ มีปลาไหลหรือสายบัวบัดนี้ ปุ้ย ขอบคุณน้องจิโหลน ขอบคุณครับ น้องตะวัน ตะวันบ่ครับ ทางบุรีรัมย์พุ้นละ อ๋อ แม่นๆ เอาไปปีกายนี่ก็ได้พ่อ แม่น เคยไปนอนอยู่นาเพิ่นอยู่ตะกี้น่ะ ปุ้ย ปลาไหลแม่อาจารย์บูดแม่ น้ำเดือดไปละพ่อ กำลังครับ ปื๊ดโธ่ ต้มเป็นโตแล้วเนาะพ่อเนาะ ครับ ต้มเปรตปลาไหลพี่น้องครับเนี่ย จากอาจารย์บูด ขอบคุณน้องตะวัน หรือว่าน้องจิโหลนเอามาให้เมื่อคืนนี่นะครับ พ่อใหญ่บูดเล่าล้างแล้วเรียบร้อยครับ ป๊าด ว่าแม่นสายบัวเนี่ยมา บ่แม่นปลาไหลไฟฟ้าเด้อ ปลาไหลธรรมดาเด้อ เฮ็ดจั่งใดพ่อ แพ้ขี้บ่ โอ้ ทุบ ทุบบัดเด้อ โอ้ ฟง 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 ทุบไล่กระดูกมันบ่พ่อ มีสูตรเราคือแน่นอนเลยครับพี่น้องครับ ปลาไหล ทุบไปไล่กระดูกมันว่าซั่น พ่อใหญ่บูดว่ามันจั่งสิบ่อันนี้ มันจั่งสิหยำง่ายเนาะพ่อเนาะ แม่น กระดูกจั่งสิบ่แข็ง โอ้ย โธ่ เอาแล้ว เอาแล้ว เอา ต้มปลาไหลพี่น้องครับ เดี๋ยวแล้วๆ จั่งใดมากินนำกันเด้อพี่น้องเด้อ ใส่ผักกะแยงเนาะ แม่น ต้มปลาไหลใส่ผักกะแยง ไปบ้านเฮานี่แหละครับ นี่นะครับ พ่อใหญ่บูด เราเป็นพ่อครัว อาจารย์เชฟบูดอีกแล้ว อาจารย์เชฟบูด เนี่ย น้ำกำลังเดือด เอ้า ต้มปลาไหลใส่หม้อนึ่งอีหลีตัวเดียวนี่ นึกว่ายายจื้นเว้าเล่นบ่ได้ แม่นอีหลีอะ ต้มปลาไหลใส่หม้อนึ่ง แม่นแท้ๆ เลยว่าซั่นว่า ทีมงานอาจารย์นักดนตรีเฮาก็อยู่กันจักคนเนาะ ตอนนี้มีอาจารย์เปียก มีอาจารย์ไพจิตร ครับ สวัสดีครับ มีอาจารย์ทินก็อยู่เนาะ ครับ อาจารย์ แล้วก็ ก็อยู่ ลูกเต้ย ลูกเต้ย แล้วก็อาจารย์เหลี่ยม อาจารย์มงกุฎ อาจารย์ลูกตาล อาจารย์เบิร์ด ผู้เมือก็ มั่วบ่กี่คนตัวเมือนี่ 3-4 มื้อแล้วล่ะ 4 มื้อ 5 มื้อ ก็มาอีกหน่อยเนาะ มาอีกเนาะ ก่อนสิออกงานเราก็ต้องได้ซ้อมบ่แม่น ครับอ้าย ก่อนสิออกงานวันที่เท่าใดก่อน วันที่ 31 บ่ 31 อ๋อ เดี๋ยว 29 เด้ 29 รอคอนเฟิร์มอยู่ 29 รออยู่ รออยู่ รอก่อน รอสักขี้ โอ้ รอสักครู่ ได้ยินว่าเพิ่นสิโทรมาอยู่ จ้า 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 ให้คุยกันก่อนว่าซั่น เออ เดี๋ยวถ้ารอคอนเฟิร์มพี่น้อง 29 อยู่ศรีสะเกษเนาะ ครับ แล้วก็วันที่ 31 อยู่จตุรัสชัยภูมิ ครับ โอเคครับผม พ้อกันอีกคือเก่าพี่น้อง จ้า งานกับสาวน้อย เพชรบ้านแพง เหมือนเดิม เต้ยสะเดิด เนี่ย จวดจ้าด แต่ว่าคันงานเจ้าภาพอันนี้เพิ่นก็ เฮาก็สิได้เล่นม่วนได้บัดนี้เนาะ เพราะมันเป็นงานสอดแจ้งสินะ เออ เนี่ย เติมๆ เลย เอ้า ซุมนั้นเพิ่นเฮ็ดหยังกันเนาะ ซุมนั้นเนาะ โอ้ กันเฮ็ดบั้งไฟ โอ้ โซ่เรื่องบั้งไฟ พ่อใหญ่ลี่ พ่อใหญ่แหลม พ่อใหญ่วือ บ่ทันแล้วอยู่ โซ่บั้งไฟบ่ทันแล้วอยู่พี่น้อง เอ้า บ่รบกวนเพิ่นทางพุ้น ถ้ากินปลาไหลนำกันนี่นะครับพี่น้องครับ ยายจื้นได้คลิปแล้วบ่ เช้านี่ได้แล้วบ่เนาะ ยายจื้นเนาะ ยังบ่ทันจบ เออ ถ้าเอาเด้อ ยายจื้นเด้อ ถ้าเอาแต่งพาข้าว นั่น เอาไปให้ลูกสาวติ บ่ครับ ครับ อ๋อ นึกว่าไปให้ลูกสาว ลูกติดพ่อจังซี่แหล้ว จารย์เปียกเจ้า ป๊าด บักม่วงนี่แหม สวยๆ ย่ำเนาะจารย์ สวยๆ นี่ย่ำเลยนี่ เอฟซีเพิ่นเอามาให้ทางพุ้นน่ะ ทางกรุงเทพฯ กรุงไทยพุ้นน่ะ เพิ่นส่งมาให้ โอ้ย บักม่วงแหม เอาไว้ไสนอนจังสิบ่ตากแดดเนาะ จังสิบ่เหี่ยว เดี๋ยวหาหม่องเมี้ยนก่อน จารย์บูดเอาไว้นี่เนาะ ขอย้านมันเหี่ยว เอาลี้แดดก่อน นี่ ใครอยากกินบักม่วงมาเอาอยู่นี่เด้อ อาจารย์ไพจิตร บักม่วงอยู่พี้เด้อ อ้าว จัดแต่งบ่อนนอนใหม่ เอามาไว้แทนพ่ออาทิตย์ตัวนี้ เดี๋ยวพ่ออาทิตย์มาจังให้เราอะไรใหม่เนาะ จังตูดใหม่ เออ เดี๋ยวพ่ออาทิตย์เพิ่นว่าปลั๊กเพิ่นบ่ยาวเพิ่นว่า เดี๋ยวพ่ออาทิตย์มาจังขยายใหม่ ครับ นี่แหละครับ ก็อยู่กันได้ส่ำนี่แหละนะครับ หลังจากที่เปิดวงเมื่อคืนนี้นะครับ พี่น้องครับ เฮาก็จวดจาดฟาดบึ้มกันไปเรียบร้อยนะครับ พี่น้องครับ เทิงรถแห่เต้ยเสดิร์ด เทิงสาวน้อยเต้ยเสดิร์ด เมื่อคืนนี่ก็ โอ้ย พี่น้องแฟนคลับ เอฟซี เฮาก็ตอบรับหลายนะครับ โอ้ย ม่วนหลายพี่น้อง แต่ว่าเสียดายเนาะ เวลามันหน่อยนะครับ เฮาก็ตามมาตรการเจ้าหน้าที่บ้านเมืองเพิ่นนั่นล่ะพี่น้อง ก็คือว่านั่นล่ะ ผู้ลางคนก็ยังม่วนอยู่ติดลมก็มี แต่ว่าเพิ่นว่ายังสิมีมื้อเปิดวงอีกอยู่เด้ ได้ยินเพิ่นเว้ากันเมื่อคืนนี่นะครับ เดี๋ยวเฮาไปหยังก็เพิ่นว่า เดี๋ยวเฮาไปหาหม่องเปิดใหม่ ให้มันใหญ่กว่าเก่า เพิ่นว่านะครับ โอ้ย หอมผักกะแยงบ่นี่ เจ้าใส่ผักกะแยงเลยบ่อาจารย์ มี คือบ่ถ่ามันสุกก่อนจังใส่ซะเด้ ต้องถ่ามันสุกก่อนจังใส่ตัวผักกะแยง ผักกะแยงบ่ แม่นครับ คันผมได้เมือบ้านผมสิเอามาอีกอยู่ มันเบิดแล้วบ่เดี๋ยวนี้จัง มันเบิดบ่เฮือจังไดซะนี่ เบิดแล้วเนาะ ใส่ลูกโดดบ่ บ่แล้ว ไปบักขามเนาะ เอาบักขามหน่วยไปเอา ขอนำแม่ยายนุ่ยหน่วย ครับ สิใส่แม่นบ่ เดี๋ยวผมไปเอาให้ เออ เดี๋ยวผมไปเอาให้ ครับ แน่ พ่อใหญ่ลี่ก็มาล่ะ ถ่ากินต้มปลาไหลคือกัน พ่อใหญ่ลี่ก็ดี ของน้องตะวัน น้องตะวัน อยู่พี้ อยู่พี้ ต้มปลาไหลใส่หม้อหนึ่งพุ้นไหม เอาให้เปิดให้เบิ่ง ต้มปลาไหลใส่หม้อหนึ่งไม่พอห่วย นั่นน่ะ เออ แต่ว่ามันบ่ทันได้ฟด ถ้าน้ำฟดจั่งสิเอาลง เอาสิ เดี๋ยวเอาบักขามมาใส่ก่อน เดี๋ยวไปเอาบักขามมาให้ยายหนุ่ยก่อน อยู่ในตู้เย็น ครับ เดี๋ยวไปเอาบักขามสักแป๊บหนึ่งก่อน ต้มปลาไหล ต้มปลาไหลพี่น้องเอ้ย ครับ นี่ ได้แล้วบักขามดิบ โอ้ย ตั้งแต่มื้อเอามาแต่บ้านอุบลพุ้นพี่น้อง พ่อแหลมเราเก็บไว้ในตู้เย็นยังกินได้เสยอยู่นั่นแหล้ว ยังหน่วยดิบๆอยู่นะครับ เดี๋ยวเมือบ้านสิได้เอามาอีกอยู่ดอกพี่น้องนะครับ เทิงบักขามดิบ เทิงผักกะแยงนะครับ ใส่บักขามนะมันจั่งแซ่บซะเด้ มะขามดิบ เอ้า ตื่นแล้วตัวลูกชายข่อย ตื่นแล้วตัวเนี่ย โอ้ เอาต้มเป็ดที่ใส่บักขาม เอามันจั่งส้ม เอาคือว่าจะต้มส้มแล้วซั่น พ่อใหญ่อันบูดเราจักได้ก็เลยมาให้เรา ให้สูตรเฮ็ดแล้วสูตรเราโลดซั่นดอก บ่ขัดเราได้เดี๋ยวนี้ พ่อใหญ่บูด อ้าว ขามมาแล้ว ขาม บักขาม ขามเปียกคือ อย่าเฝ้า อย่าเฝ้า เอาบักขามใส่ก้อนบังนี่ ทุบนะบ่ ให้มันฟดก้อนนี้ก่อน เอาแล้วแต่เจ้าซั่น ข่อยยกให้เจ้าเฮ็ดเลย เดือดแล้วเนาะ มันฟดไปนั่น บุบบับ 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 กูนี่ก่อน เอาแล้วแต่เพิ่นซั่นน่ะ เอาลงรถซั่น เอา มีเดือดไปพะนะว่า เพราะท่านได้บุบบับ บุบบับอยู่ อ้าว พ่อใหญ่ลี่หิวข้าว บ่แม่นหยังดอกพี่น้องเอ้ย นี่เราหิวข้าวจ้ะ พ่อใหญ่ลี่หิวข้าว ตื่นขึ้นมาก็คิดว่าจะปลาไหล ปลาไหลแต่มื้อคืน โอ้ เพิ่นบอกผมอยู่เมื่อคืนนี่ เดี๋ยวไปไว้นำพ่อใหญ่ลี่เด้อ เพิ่นว่า เออ พ่อใหญ่ลี่ก็อยู่นี่คือเก่านั่นล่ะ ซั่นดอกว่า แล้วว่าคิดพ่อน้องว่าให้ก็เลยว่า เออ แม่นเอาเมือบ้านแล้วก็บ่มี เราบ่มีเวลาเฮ็ดดอก ซั่นดอก บ่เอาไว้นี่ บ่มีมากินอยู่นี่เนาะ เพิ่นก็เลยว่า เอา เดี๋ยวอัน เอาบักขามไปได้ส่งครับ นี่แต่ว่า บักขามอุบล ขามอุบล เนี่ย ขามอุบลสิ ครับ ขามเขมราฐ ขามเขมราฐ ขามอุบล อันนั้นเบาเอกตัวนั้น ฮะ กลับแต่เมื่อคืนนี่เบาเอกนั่น ทีลี่ ทีลี่ เมือแต่เมื่อคืนพุ้นน่ะ ว้าย คือว่าจั่งซั่น โอ้ย พ่อใหญ่ลี่แหม โอ้ ไก่เพิ่นแซ่บเลยเนาะ เออ เอา เดี๋ยวจั่งใดจั่งหน่อยมันสุกแล้ว จะมาเบิ่งกันพี่น้อง แต่งพาข้าว เออ แต่งพาข้าวแล้วเป็นจั่งใดนะครับ ต้มเปรสบ่ครับ ต้มเปรสปลาไหลไฟฟ้า จากน้องจิโหลนหรือว่าน้องตะวันนะครับ ทางบุรีรัมย์พุ้นล่ะ เมื่อคืนเพิ่นมาให้กำลังแรงใจตั๊ว เอฟซีเฮา แล้วก็เป็นกำลังแรงใจ ก็จำเป็นส่วนหนึ่งของสาวน้อยพุ้นเด้ เอฟซีเพิ่นหนาแน่นอยู่เด้เพิ่นนี่ เออ เพิ่นมา เพิ่นมาแจนมาเบิ่งทุกปี แม่น แม่น แต่ปีพู้นล่ะ แต่ปีพู้น 3-4 ปีก่อนพุ้นล่ะ น้องสายหละนะครับ เอา เดี๋ยวจั่งใดอันต้มเป็ดแล้วๆ จั่งมาเบิ่งนำกันพี่น้องครับ ขออนุญาตบาดค่ำ เฮ็ดคลิปสู่พี่น้องเบิ่งนะครับ ของฝากของต้อนจากน้องจิโหลน ปูดปาดปีดปูดปาดแล้วแล้วพี่น้องครับ ต้มปลาไหลเชฟบูด อาจารย์เชฟบูด จะมาเฮ็ดโหดแท้พ่อ อุ้ย มาเด้อ มาเด้อ บัดเอิ้นกันมา บัดนี้ โอ้ย แมงวันคือหลายแท้มื้อนี้ มา มาครับ ยายจืนก็เอา เก็บภาพบรรยากาศใส่พี่น้องเบิ่งเนาะอ้ายเนาะ นี่นะครับ อาจารย์เบิร์ด อาจารย์เบิร์ด เอาไว้ส่ำนี้ซะก่อนเนาะพี่น้องเนาะ สิได้กินข้าวกินปลา มา มาลูกเตย มาลูกเตย มา เลาะนี่ไปหา อาจารย์เปียก อาจารย์บูด เรียบร้อยแล้ว มา มา บัดนี้ อาหารการกินมื้อนี้ แจ่วบักกอก อู้ มีฮอดนึ่งปลา เอาไว้ส่ำนี้ ปลา ปลานิลใหญ่อีพ่อแหลม น้ำครับ ห้องมาแล้ว อย่าลืมอย่าขาดโฆษณา ปลาโถ่ กดไลค์กดแชร์กดติดตามกดซับสไครบ์ คัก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  มาพี่น้อง มา มา มาพุ้นน่ะ มึงดูล่ะ เอาไว้ส่ำนี้ ต้มปลาไหล ให้พี่น้องอยู่ดีมีแฮง เนี่ยนะครับ แซ่บนอนหลับฝันดี ให้พี่น้องเจริญรุ่งเรืองในหน้าที่การงาน พร้อมกับเดินทางตลอดปลอดภัย อย่าให้ อุ้ย เบิ่ง ลองเบิ่งกันนะพี่น้อง สดจักบาทก็เด้อบัดนี้เด้อ ใส่ล่ะ พ่อใหญ่ลี่ พ่อใหญ่ลี่ พ่อใหญ่แหลม พ่อใหญ่มือ มาเด้อ มาเด้อ อาจารย์มงกุฎ อาจารย์ทิน อาจารย์อันนั้นอยู่ไสล่ะ เต้ย เต้ย เอิ้นมันมาเด้อลูก จะให้กินบ่ กินบ่ครับ โอ้ อาจารย์พิจิตร เราบ่กินปลาไหล กินแต่เอียนท่าน แต่ว่าเรากินแต่เอียน นี่ดีครับ ผมตักไก่มา อันนี้ของไผ นี่ของพ่อแหลมบ่ ไก่ก็มีเด้ออาจารย์ ไก่ก็มีเด้อ พ่อใหญ่ลี่ พ่อใหญ่แหลม พ่อใหญ่วือ จึ๊ก เนี่ยนะครับ อาจารย์สุทิน อาจารย์มงกุฎ อยู่ไสล่ะ มาเด้อ มาเด้อ สู่คู่สู่คน มาเด้อ มาเด้อ แต่ละช้อนคือมีเท่านี้ ลูกสาวหล่าข้อยก็ได้ขนมมาลองตองแนงมาแล้วล่ะ มา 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 พี่น้องครับ บัดนี้ จวดจาดฟาดบึ้มครับ ต้มเป็ดปลาไหลจากน้องตะวัน หรือว่าน้องจิโหลนนะครับ ทั้งสุรินทร์ ทั้งบุรีรัมย์พุ้นละ บ้านเพิ่นน่ะ ตลาดปลานั่นน่ะแหม ชุมพล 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 สามแยก ชุมพลบุรี ชุมพลบุรี มีฮอดต้มไก่แม่ยายนุ้ยนะครับผม เอ้า จวดจาดฟาดบึ้ม จัดไปเฮ็ดหยังเนี่ย ตำบักหุ่งเนาะ เอ้า ต้มปลาไหลพี่น้องเอ้ย พุ้นน่ะ อุ้ย คักหลาย เต้าขึ้นมาโตงามๆ จักบาดนะก็ มันคือจุกน้ำเลิกแท้ ปลาไหลน้ำลึก ปลาไหลน้ำลึกติ บ่เห็นโตมันนะ สมบูรณ์ว่าจื้น สมบูรณ์หลง พอดีจะมี ต้มเป็ดบ่ หรือต้มส้ม จักนำลาว พ่อยกให้ลาวแล้ว คันต้มส้มนี่มันสิส้มไหมเนี่ย คันต้มเป็ดมันสิออกเป็นน้ำแดงจึ้งๆ เนี่ย เอา โอเคพี่น้อง คลิปนี้ขออนุญาตจบส่ำนี้ครับ กินข้าวกับทีมงานก่อนเด้อ บัดนี้เด้อ เดี๋ยวมื้อแลงจั่งใดสิเอาซี้นมาจุกันนะครับ คลิปนี้เอาส่ำนี้ก่อนนะครับ มื้อแลงซอยจุ มาเฮ็ดบาปแม่ยายจื้นนะครับ หลอดแข้ววองจักหน่อย มื้อแลงมีงาน โอ้ ครับ ครับ เอา จั่งว่ากัน จั่งว่ากัน เออ เอา จวดจาดฟาดบึ้มพี่น้องครับ เดี๋ยวจั่งใดจั่งว่ากันคลิปซอยจุ แต่ว่าตอนนี้กินข้าวกับปลาไหลก่อนพี่น้อง ไม่ได้ซ้อม ผมได้ซ้อม